마쥐형, 바다! 민들레꽃아, 목마르지? 많이 마셔? 공장하자! 어? 안 돼! 날아가지 말고 오래오래 여기 있어 조심해! 민들레꽃이 날아가잖아 알았어! 새치 선수, 슛! 안돼! 어떡해! 민들레꽃잎이 다 날아갔잖아 미안, 내가 잡아줄게 우리도 도와주자 그래! 어? 얘들이 다 어디갔지? 어? 민들레야! 이리와! 가지마! 이제 잡을 수 있겠다! 좋았어! 으아악! 민들레야! 기다려! 어? 두리 누나 같이 가! 저기! 안녕! 거병이들아! 멈춰! 난 몰라! 내가 뭘...왜들 그러지? 내 민들레! 못 찾으면 어떡해! 걱정마! 내가 잡아줄게! 내 민들레! 하나, 둘, 셋! 하나, 둘, 셋! 우와, 예쁘다! 가자! 안 돼! 기다려, 민들레야! 저게 떨어졌어! 찾았다! 여기에도 많아! 여기 좀 와 있잖아! 민들레야, 이제 따라가면 안 돼! 거의 다 찾은 것 같아! 어? 어디가! 이리 와! 안녕! 조심해! 내 꽃! 왜 그래? 간지러워! 어떡해! 엄마! 엄마! 잡았다! 둘이야, 괜찮니? 엄마! 다치진 않았고? 네! 엄마! 둘이 누나! 엄마, 이거 보세요! 민들레 꽃을 다 찾았어요! 민들레 꽃을 다 찾았어요! 저희도요! 이걸 찾느라 그랬구나! 네! 이제 민들레 꽃을 집 앞에 다시 꽂아둘 거예요! 민들레 꽃 씨가 애써 새로운 집을 찾아왔는데 서운해하겠는 거야! 민들레 꽃이요? 그래! 얘네들은 민들레 꽃이라고 해! 이렇게 바람을 타고 여행을 하다 땅에 떨어지면 꽃 씨 하나하나가 새로운 민들레로 다시 피어난단다! 이게 민들레 꽃이 된다고요? 우와! 신기하다! 민들레 꽃씨들아! 이 들판이 마음에 들어? 엄마! 꽃씨들을 날려주고 싶어요! 잘 생각했어! 봄이 되면 노란 민들레를 다시 만날 수 있을 거야! 잘 가! 봄에 다시 만나자! 안녕! 시야시 살랑살랑 여행을 떠났어요! 풀립 사이 춤 추며 바람 타고 활 활활! 예쁜 꽃 피우려 뾰로롱! 멀리 멀리 날아가요! 구름 사이 춤 추며 바람 타고 활 활활! 여기 구독 버튼 눌러줘!